আসসালামু আলাইকুম। অনেক ঝামেলার মাঝে আমার ভাই বইন অকল, আমার ভিউয়ার অকল, আজকে তোমাদের সাথে একটা রেসিপি শেয়ার করলাম। আরে মেশিনর ডাকর জ্বালায় ভয়েস দিতাম পারলাম না গিয়া। রান্না করলাম কিতা, দেখতে থাকো। খুব মজার তরকারি, মাঝে মাঝে সবাই রান্না করি খাইবায়। আসলে অনেক স্বাদ অইছে রান্নাটা, দেখতে অনেক ভালা লাগছে না তরকারির কালারটা, খাইতে অনেক মজা অইছে। আচ্ছা, বিসমিল্লাহির রহমানির রহিম। একটা কড়াই বইয়া দিই চুলার মাঝে, তারপরে দিলাম 2 থনে 3 চামচ সানফ্লাওয়ার তেল, তারপরে কাটিয়া রাখা লাল পিয়াইজ দিলাম। আসলে লাল পিয়াইজ কেনে দিই, আমার ছোটো মেয়ে লাল পিয়াইজ সব কিছুত তাই আইনা অ্যাড করে, তো অনেক পিয়াইজ রইয়া যায়, তাই তো একলা, তো এতটুকু খাইবো কেমনে গিয়া? তে আমি কি ফালাইমু? তার জন্য দিয়া দিলাম, আমার তরকারির কালারটা কালা অইয়া গেল গিয়া। কালো কালো করিস নে গো গোয়ালের ঝি, বিধাতা করেছে কালো, আমি করব কি? কালো কালো করিস নে গো গোয়ালের ঝি, বিধাতা করেছে কালো, আমি করব কি? আমি কারব কি না, করব কি? এক কালো যমুনার জল সর্বপ্রাণী খায়, আরক কালো আমি রঙ্গিলা সকল তৃষ্ণা চায়। দূর, কিতা কইলাম? এক কালো যমুনার জল সর্বপ্রাণী খায়, আরক কালো আমি তৃষ্ণা সকল রাধে চায়। কালো কালো করিস না গো গোয়ালের ঝি, বিধাতা করেছে কালো, আমি করব কি? এখন কিতা করছি, মশলা দিছলাম 1 চামচ কারি পাউডার, 1 চামচ মরচর গুঁড়া, আধা চামচ হলদির গুঁড়া। ভালা করি মশলাটা কষাইয়া নিছি। তারপরে গোয়ালর শুটকি ধইয়া রাখছি, গরম পানি দিয়া অ্যাড করলাম। আর কিছু পাতাকপি বানাইয়া রাখছি। আসলে কুনুদিন আমি পাতাকপি দিয়া শুটকি দি খাই না তরকারি, পাতাকপি ভাজি খাই, মাংস দি খাই। আজকে রান্না করমু গজারর শুটকি দিয়া, দেখমু কিলা লাগে। আমার ফুড়িন্তর চিল্লানি জ্বালায় আমি মাতও দিতাম পারলাম না। ইবা মেশিনেও ডাকের, কেমনে করি, নাতিও শয়তানি করের। এখন পাতাকপি রানছিলাম মাংস দিয়া, অনেকগুলা পাতাকপি রইয়া গেছে। কইলাম, দেখি চাইন আজকে রান্না করি খাইতাম পারি নি। দিমু গাছর অনেক কাঁচামরিচ, আসলে খুব ভালো লাগবো। আমার ভাই বইন অকল কিতা কররায়? আসলে রঙ্গিলার কথার মাঝে যদি কুনু ভুল ত্রুটি হয়, তোমরা ক্ষমা করি দিও, কারণ অনেক বিজি, অনেক ঝামেলা। তার সাথে তোমরার লগে ভিডিও শেয়ার করি, তোমরার ভিডিও দেখি গিয়া দোয়া করবায় আমার লাগি, তোমরার লাখান আমিও এগিয়া যাইতাম। এখন শুটকি কষানি অই গেল, কিতা করলাম, পাতাকপি ধইয়া অ্যাড করি লিছি। খুব মজা অইছে, ভাই বইন অকল দেখবায় খাইয়া। আর আমার নাতিন হকলে তো ইতা মজার মজার তরকারি রান্না জানি আমি গিয়া। ও নাতিন বড়ই খাও, বড়ই খাও, হাতে লইয়া নুন, নাতিন বড়ই খাও। ও নাতিন বড়ই খাইও, বড়ই খাইও, হাতে লইয়া নুন গো, নাতিন বড়ই খাও। এখন পাতাকপি দেওয়ার পরে কিতা অইছে, পাতাকপি শুটকি কিছু কষানি অইলো, এখন আরবার লাড়িয়া গুড়িয়া রাখি, তারপরে আইয়া কাঁচামরিচ দিমু। গাছর কাঁচামরিচ অনেক সুন্দর লাল লাল, খুব ভালা লাগে গিয়া। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। দেখছো কত সুন্দর একটা বিরিয়ানির মতো অইছে। বিরিয়ানি কিতা, ভাজির লাখান, কম শিরা দিয়া জরজরা করি একটা ভাজি করছি। আচ্ছা, এখন আজকে কিতা করমু, একটা তরকারিও বইয়া দেই। বিসমিল্লাহির রহমানির রহিম। একটা হান্ডি বইলাম চুলার মাঝে, তার দিলাম আধা কাপর মতন সানফ্লাওয়ার তেল, আর এখন দিমু বয়েল করা সাদা পিয়াইজ, দিমু 1 চামচ লবণ। ভালা করি পিয়াইজটা কষানির পরে মশলা অ্যাড করমু। মাছ দিয়া রানমু, কি জাত মাছ? গোয়াল মাছ। গোয়াল মাছ দি রানমু কিতা? লুবি উরি, লং বিনস। ভালা লাগবো ভাই বইন অকল। কইবায় তোমরা কিলা লাগছে রঙ্গিলার তরকারি রান্না। যে কোঠায় থাকিয়া তুমি সদাই করো খেলা। আসলে মশলা এখন আর প্লেটো লইয়া রাখছি না, দিয়া দিরাম আমার অনুমান মতো আধা চামচ হলদির গুঁড়া, আধা চামচ মরচর গুঁড়া, 1 চামচ কারি পাউডার। মশলাটা ভালা করি কষানির পরে একটু পানি দিমু, দেওয়ার পরে আরও মশলারে কিছু কষাইমু। তারপরে কিতা করমু, কাটিয়া রাখা লং বিনস, লুবি উরি অ্যাড করি দিমু। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়, তোমারে না দেখলে রাধার, তোমারে না দেখলে রাধার জীবন কেমনে রয়। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। যে কুটায় থাকিয়া তুমি সদাই করছো খেলা, সেই কুটারি মাঝে তুমি, সেই কুটারি মাঝে তুমি দিয়া গেলায় তালা রে। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। মাশাআল্লাহ, দুমার যন্ত্রণায়। হায় রে দুমা, আর দিও তারে হরাইতাম পাররাম না গিয়া। আমার মুখে দিয়া লাগের হামাই দিব, আমার তরকারিটাও দেখাইবার দের না। লুবি উরি কষানি অইগেলো। এখন কিতা করলাম, কাটিয়া রাখা গোয়াল মাছ ধইয়া রাখছিলাম সুন্দর করিয়া, তারপরে অ্যাড করি নিলাম মাছ। মাছ দেওয়ার পরে কিছু লুবি উরির সাথে লং বিনসের সাথে কষাইয়া নিলাম। আর এখন আমার পরিমাণ মতো জুল দিমু, আমি যেলা জুল খাই। কইও ভাই বইন অকল, আমার ভিউয়ার অকল, কিলা লাগছে আমার তরকারি রান্দা। আর দোয়া করবায় আমি যেন সুন্দর সুন্দর গান কইতাম পারি, আর মজার মজার তরকারি রান্দিয়া তুমরার সামনে লইয়া আইতাম পারি। তুমরার গেছে ভালা লাগে, তুমরার মন ভরিয়া দিব। আমি রজনীগন্ধা ফুলের মতো গন্ধ বিলিয়ে দাই, আমি রজনীগন্ধা ফুলের মতো গন্ধ বিলিয়ে দাই। আমি রজনীগন্ধা কেমনে অইমু, কও চাইন গিয়া? মাশাআল্লাহ, খুব সুন্দর কালার অইছে। তখন কিতা করমু, গুড়িয়া রাখিলিমু। আয় রে মেশিন, ওয়াশিং মেশিনের ডাকে আমার কান লইয়া যারগি। আর তারপরে চুলার গ্যাস অফ করিলিমু। ভালা থাকবায় ভাই বইন অকল, দোয়া করবায় তুমরা রঙ্গিলা লাগি, রঙ্গিলায়ও তুমরা লাগি দোয়া করি, তুমরা এগিয়ে যাও। তুমরার সাহায্যে আমি অনেক দূর যাইতাম পারছি, আরও যদি আমারে সাহায্য করো, অনেক দূর আমি যাইমু। ভালোবাসা, এই ভালোবাসা বেঁচে থাকবে, এই ভালোবাসা বেঁধে রাখবে, সুখের স্মৃতির মতো হারিয়ে গেলে পেছন থেকে সে তো ডাকবেই, পেছন থেকে সে তো ডাকবেই। এই ভালোবাসা বেঁচে থাকবেই, এই ভালোবাসা বেঁধে রাখবেই। আল্লাহ হাফেজ। আসসালামু আলাইকুম। সবাইরে অসংখ্য ধন্যবাদ জানাই।